에구구, 찬바람 불면 콜록콜록 기침 소리가 여기저기서 들리시죠? 안녕하세요 여러분, 100세까지 건강하게 오여사입니다. 요즘 아침에 일어나면 목이 칼칼하고 마른 기침에 밤잠 설치는 분들 많으시죠? 에이, 나이 들면 다 그렇지 뭐 하고 넘기시면 큰일 나요. 특히 우리 50세가 넘으신 분들, 이거 그냥 두면 폐렴까지 갈 수 있다니까요. 오늘은 과학적으로 검증된 기관지 건강법 속 시원하게 알려드릴게요. 대한결핵 및 호흡기학회에서 말하는 만성기침은 8주 이상 지속되는 기침이래요. 2019년 미국 흉부학회지 연구 보니까 50대 이상 만성기침의 90%가 딱 3가지 원인이래요. 첫째, 후비루 증후군이에요. 콧물이 목 뒤로 넘어가는 거예요. 서울대병원 연구에서 우리나라 만성기침 환자의 41%가 이것 때문이래요. 둘째, 기관지가 예민해지는 천식. 2020년 국제호흡기학회지 보면 중년 여성이 폐경 후 호르몬 변화로 더 심해진대요. 셋째, 위산이 올라오는 역류성 질환. 삼성서울병원 연구에서 25%가 이게 원인이었어요. 환절기에 왜 더 심할까요? 첫 번째 주범은 미세먼지예요. 세계보건기구가 2013년에 1급 발암물질로 지정했어요. 2022년 환경부 발표에서 초미세먼지 10마이크로그램 증가하면 65세 이상은 호흡기 입원율이 5.2%나 뛴대요. 두 번째, 습도예요. 대한이비인후과학회 2023년 가이드라인에 실내 습도 40% 이하면 기관지 방어력이 뚝 떨어진대요. 자, 이제 오여사 꿀팁 대방출할게요. 첫째, 물. 하버드 의대 2020년 연구에서 따뜻한 물 하루 8잔이면 가래가 술술 나온대요. 커피나 녹차는 탈수를 일으키니 조심하시고요. 아침 일어나자마자 따뜻한 물 1잔 필수예요. 둘째, 도라지. 경희대 한의대 2021년 연구에서 사포닌이 기관지 점액 분비를 30%나 증가시킨대요. 도라지청 만들어 드시면 목도 시원하고 기침도 잡고 좋겠죠. 셋째, 베루테올린. 서울대 약대 2022년 연구에서 폐염증을 42% 감소시켰대요. 배는 수분이 85%나 되니까 기관지가 촉촉해진대요. 싱싱한 배를 드시거나 배숙 만들어 드세요. 넷째, 브로콜리. 존스 홉킨스 의대 2019년 연구에서 설포라판이 대기오염 물질 배출을 61% 증가시킨대요. 일주일에 3번은 꼭 드세요. 다섯째, 비타민 D. 영국의학저널 2017년 연구에서 비타민 D를 충분히 보충하면 호흡기 감염이 70% 감소한다고 해요. 하루 15분 햇볕 쬐고 고등어 연어 드세요. 여섯째, 습도 50에서 60% 유지. 미국 환경보호청 권고사항이에요. 가습기는 꼭 매일 청소해 주세요. 일곱째, 미세먼지 나쁨 땐 KF94 마스크. KF94 마스크가 식약처 실험에서 94% 이상 미세먼지를 차단 확인했어요. 여덟째, 실내 환기. 국립환경과학원 2022년 연구에서 실내 공기가 바깥보다 5배 더 오염될 수 있대요. 하루 3번 환기하세요. 그리고 정말 중요한 건요. 기침이 2개월 이상 피 섞인 가래가 나오시거나 체중 감소가 있으면 반드시 병원에 가셔야 해요. 여기서 오여사의 특별 레시피 2가지 알려드릴게요. 첫 번째, 도라지 배숙인데요. 뱃속 파내고 도라지 다진 것, 꿀, 생강 넣고 찜통에 30분 쪄주세요. 충북대 식품영양학과 2023년 연구에서 기관지 보호 시너지 효과가 입증되었어요. 두 번째는 무꿀차 만들어 드세요. 물을 얇게 썰어서 꿀에 재워두었다가 따뜻한 물에 타드세요. 연세대의대 2021년 연구에서 무의 시니그린이 가래 제거에 정말 좋다고 해요. 어떠세요? 오늘 알려드린 내용은 모두 다 과학적으로 입증된 거예요. 기침은 우리 몸의 빨간 신호등이에요. 특히 중장년층은 면역력이 떨어지니 더 조심하셔야 해요. 작은 기침이 큰 병 되기 전에 미리미리 관리하자고요. 오늘 배운 거 가족들과도 함께 해주세요. 건강은 나눔이니까요. 그리고 구독, 좋아요 부탁드리고요. 콜록거리지 않는 상쾌한 아침, 편안한 숨쉬는 건강한 노후, 오여사랑 함께 만들어가요. 다음에 또 알짜배기 건강정보 들고 올게요. 그때까지 모두 건강하세요. 감사합니다.